หลังจากเฮ็ดเมนูอาหารจานแรกแล้วแล้ว ข้อยก็จะมาเฮ็ดเมนูอาหารจานที่สองต่อเด้อพี่น้อง อาหารจานที่สองนี่ก็ค่อนข้างจะเฮ็ดง่าย แล้วก็เวลาเฮากินก็ค่อนข้างจะแซ่บ แล้วก็มีวิตามินว่าซั่นซะ มื้อนี้ก็จิมาเฮ็ดไข่เจียวใส่หัวหอม แล้วก็ใส่กระเทียม เป็นเมนูหนึ่งที่ว่าผัวมักกิน แล้วก็ลูกชายสุดหล่อก็ค่อนข้างจะมักกินเด้อพี่น้อง เวลาเฮ็ดให้สุดหล่อกินยามใดนี่ก็ต้องแบบว่ามีข้าวนงข้าวเหนียว มื้อนี้ก็หัวหอมก็ค่อนข้างจะฉุนเด้อพี่น้อง ฉุนๆ เวลาเฮ็ดไปก็หน้าตายี้ น้ำตาก็ไหลไป ค่อนข้างจะแสบตา แล้วก็จิมาหั่นกระเทียมเด้อ กระเทียมนี่ก็ค่อนข้างจะใส่หลายหน่อยหนึ่งพี่น้อง ถ้าเฮ็ดรวมแล้วก็เฮ็ดประมาณบ่วงหนึ่งนี่แหละ กระเทียมนี่ก็ได้ก็ ถ้าหากว่าเป็นพวกผัดพวกทอดนี่ขาดกระเทียมไปนี่ก็คือว่าบ่แซ่บเด้ ผู้ใดเป็นคือข้อยบ่ หรือว่าเป็นนำข้อยมักบุ หลังจากนั้นก็ค้างหม้อกระทะ ใส่น้ำมัน น้ำมันฟด น้ำมันเดือด แล้วก็หม้อฮ้อนแล้ว แล้วข้อยก็จะเอาอันหัวหอมลงไปผัด หัวหอมนี่ข้อยก็จะผัดแบบว่าบ่ให้มันสุกหลายเด้อ บางเทื่อเนาะ บางเทื่อแบบว่าอันอยากกินแบบว่าแปลกใหม่ว่าซั่นซะ ก็จิผัดแบบให้มันอันหัวหอมจนเหลือง จนว่าหงอมพู้นล่ะ แต่ว่ามื้อนี้ก็จิเฮ็ดแบบว่าสุกแด่ดิบแด่ว่าซั่นซะ หลังจากผัดหัวหอมก็จิปล่อยให้มันสุกอยู่หั่นล่ะพี่น้อง ถ้าให้มันสุกข้อยก็จิมาตอกไข่ ไข่มื้อนี้ก็จะใส่ประมาณสี่หน่วย เพราะว่าจิกินข้าวกับผัวได้มื้อนี้ได้ ธรรมดาแต่ละมื้อแต่ละเว็นนี่ข้อยก็จะกินก่อน เพราะว่าผัวค่อนข้างจะเลิกงานมาดึกว่าซั่นซะ มื้อนี้ก็จะใส่คนอร์ไก่ลงไป แล้วก็จะใส่ซีอิ๊วขาว คนอร์ไก่มันหั่นเป็นคนอร์ที่แบบว่าเป็นคนอร์จีนเด้อพี่น้อง ซื้อคนอร์จีนมากิน มันก็แซ่บอยู่ แต่ว่ามันค่อนข้างแบบว่าบ่หอมปานใด แต่ว่ามันช่วยรสชาติแบบว่าเป็นเพิ่มสีสันว่าซั่นซะเนาะ แล้วก็รสชาติก็ค่อนข้างจะกลมกล่อม ออกนัวๆ อยู่เด้ มันก็นัวอยู่ แต่ว่ามันบ่ได้กลิ่นแฮงคือบ้านเฮาว่าซั่นซะเนาะ หลังจากตอกไข่แล้ว แล้วก็ตี ตีไปตีมา ย้านมันจืดไปหน่อยนึง ข้อยก็เลยเติมเพิ่มว่าซั่นซะ หลังจากตีไข่แล้วก็จะเอาไข่เทลงไปใส่หม้อ ก็จะเป็นประมาณนี้แหละพี่น้อง แต่ว่าข้อยก็จิบ่ทอดแบบว่าให้มันเป็นกรอบๆ คือบ้านเฮาเด้อ แล้วก็น้ำมันข้อยก็จะบ่ใส่หลายเด้ เพราะว่าอันเวลาเฮาผัดหั้นน่ะ น้ำมันที่ว่าเฮาผัดนำหัวหอมกระเทียม มันข้อยก็ใส่อยู่แล้วว่าซั่นซะเนาะ แต่ถ้าเป็นบ้านเฮานี่ โอ้ย ใส่น้ำมันหลายขนาด ข้อยเห็นเนาะ เขาเจ้าทอด มันก็แซ่บ มันก็กรอบอยู่ดอก แต่ว่าสูตรทางนี้ ห้ามเฮ็ดแบบว่ากรอบ แล้วก็ห้ามเฮ็ดแบบว่าแห้งหลาย เพราะว่าผัวข้อยนี่บ่มักกินปานใดเด้อพี่น้อง ข้อยก็เคยลงคลิปไปหลายๆ รอบ แล้วก็เว้าหลายๆ เทื่อแล้วว่าซั่นซะ เห็นบ่ เห็นบ่ ข้างนอกอาจจะแบบว่าแห้งแด่จักหน่อย แต่ว่าข้างในฉ่ำเด้อ เห็นบ่ ก็จะเป็นประมาณนี้พี่น้อง นี่เป็นสูตรที่ว่าผัวกับลูกข้อยมักกินว่าซั่นซะ หลังจากนั้นข้อยก็จะมาหั่นหมากส้ม เพราะว่าหยัง มื้อนี้ก็รู้สึกว่าจิเอาใจผัวแด่หน่อยหนึ่ง บ่แม่นหยังใด แต่ว่าก็บ่ได้เอาใจดอกพี่น้อง เพราะว่าข้อยก็เฮ็ดแบบนี้ประจำว่าซั่นซะ เวลาหั่นส้มแล้วผัวก็พอดีมาพอดี ก็ถือว่าเฮ็ดกับข้าวกับน้ำแต่ละมื้อก็ถือว่าจับจุดถูก จับจุดว่าอันผัวมาฮอดจักโมง ผัวเลิกงานยามใดซี้นะ ก็รู้สึกว่าจับจุดถูกว่าซั่นซะ มื้อนี้ก็จิมาคั้นอันส้ม คั้นบัก หรือว่าคั้นบักอันเกี้ยงนี่แหละว่าซั่นซะเนาะ ภาษาลาวเขาเจ้าฮ้องบักเกี้ยง ก็จิมาคั้นบักเกี้ยงให้ผัวกินพี่น้อง คั้นน้ำส้มว่าซั่นซะ เพราะว่าอันผัวข้อยนี่เลิกงานมาเมื่อยๆ นี่ก็จิกินแบบว่าอันน้ำส้มคั้นแบบเย็นๆ มันก็จิชื่นใจจั่งซี้นะ แต่ว่าข้อยนี่ก็มักเฮ็ดอยู่แล้วเด้อพี่น้อง ถ้าคนบ่มักเฮ็ดกับข้าวกับน้ำนี่ก็คือจิเป็นไปบ่ได้ แต่ว่าข้อยนี่ อันบ่ว่าแต่ลูกแต่ผัวเด้ แบบว่าไปข้างนอกมาฮ้อนๆ เฮ็ดงานมาเมื่อยๆ จั่งซี้นะ กินแบบน้ำส้มคั้นสดๆ แล้วก็เอาออกมาจากตู้เย็น มันค่อนข้างจะแบบว่าสดหั้นนะ ทั้งสดทั้งเย็น ว่าซั่นซะ กินลงไปแบบ มันก็จิชื่นใจเนาะ เลิกงานมาเมื่อยๆ ก็มีคนเฮ็ดให้อยู่ให้กิน แล้วก็มีคนเอาใจแบบนี้พี่น้อง ข้อยนี่ก็คือกันล่ะบ่ บางมื้อเลิกเวียกมาแล้วผัวเฮ็ดกับข้าวกับน้ำท่าเนี่ย โอ้ ดีใจ ดีใจเด้ เพราะว่าเลิกงานมาแล้วมันก็เมื่อยเนาะ ซั่วเฮ็ดเลิกงานมาแล้วก็ สิมาเข้าครัวเฮ็ดกับข้าวกับน้ำกินเองมันก็เป็นไปบ่ได้ แต่ถ้าหากว่าเฮาอยู่บงอยู่บ้านบ่ได้ไปเฮ็ดการเฮ็ดงาน ข้อยก็จะเฮ็ดแบบนี้แหละ เห็นบ่ มาแล้ว มาก็เปลี่ยนเสื้อผงเสื้อผ้ามานั่งท่ากิน ข้อยก็เลยเว้ากับผัวข้อยเด้ เจ้านี่ค่อนข้างจะโชคดีเด้ เลิกงานมาก็มีคนเฮ็ดกับข้าวกับน้ำไว้ท่า ทั้งอาหารจานแรกจานสอง ทั้งน้ำส้มขอกส้มคั้น แล้วบ่แล้วมีของหวานอีก คันบ่มีของหวานก็มีไอศกรีมจั่งซี้นะ ข้อยก็เว้าให้ผัวข้อยได้ เจ้านี่หน้าตาบ่หล่อก็ยังแถมเป็นผู้โชคดีอีก โชคดีที่มีข้อย บัดผัวเว้าคืนมา เจ้าก็โชคดีคือกันหั้นล่ะที่มีข้อย พะว่าอีกพี่น้อง คันเจ้าบ่มีข้อยนี่ไผสิเอาเจ้า พะว่าอีก เว้าใส่คักขนาด นี่หน้าตาก็จะเป็นประมาณนี้เด้อ แล้วอาหารแลง